ఈవినింగ్ టైం స్నాక్ లాగా ఏదైనా తినాలి అనిపిస్తే మన కర్నూలులో మీకు గుర్తొచ్చే ఐటెం ఏంటి కామెంట్ చేయండి. విఆర్ కాలనీలో స్ట్రీట్ పక్కన చికెన్ కడ్డీలు కనిపించాయి. ఇక్కడ చికెన్ కీమా బాల్స్, కబాబ్స్, పకోడీ, లెగ్ పీస్ అవైలబుల్లో ఉంటాయి. ఈ బండి నేమ్ మన్సూర్ చికెన్ పకోడీ. నేను చికెన్ కడ్డీలు ఆర్డర్ ఇచ్చాను. కారం ఏదో చల్లి ఇచ్చారు. టేస్ట్ అయితే ఓకే. తర్వాత చికెన్ బాల్స్ ట్రై చేశా. కొంచెం డిఫరెన్స్ ఉంది రెండిటి టేస్ట్లో. అవును, అలాగే మీకు ది బెస్ట్ అనిపించిన క్రేజీ ఐటమ్స్ని లొకేషన్తో సహా చెప్పండి. నేను కూడా ట్రై చేస్తాను. థ్యాంక్ యూ ఫర్ వాచింగ్.